안녕하세요. 도봉순 씨랑 같은 회사 다니는 안민혁이라고 합니다. 아이고 그래 안서봐. 아 어머 안서방이 뭐야 안서방이 나 내일 창피해서 회사 어떻게 가? 걔한타 무시 어째까 가노. 너 진짜 저 사람이랑 잤어 안 잤어? 엄마 나 진짜 화낸다. 엄마가 나 키울 때는 남자는 믿지 마라. 남자는 다 늑대다. 남자는 인간이 아니다. 그렇게 손도 잡지 마라. 이렇게 키워놓고서는 아니 이제 와가지고 이렇게 방생하면 내가 어떻게 적응해? 아니 그럴 거면 미리 막 그냥 막 풀어놓든지. 이제 와서 그럼 뭐 나보고 어떡하라고? 때가 되면 다 풀어놓을라 그랬어. 지금 그때가 온 거야. 왔어. 저 남자야. 저 남자한테 그동안 아껴왔던 너의 모든 것을 다 주라고 기집애야.